세상에서 가장 작은 동물, 페도프라인의 아마오엔시스 개구리입니다. 열대우림 기후지대인 파푸아뉴기니에서 2012년에 발견됐습니다. 7.7mm 크기를 가지며 있는 엄지손톱의 4분의 1 정도 크기입니다. 몸무게는 약 2g 정도입니다. 반대로 개구리 중에 가장 큰 것은 골리앗 개구리입니다. 아마오엔시스 개구리의 1650배인 3.3kg의 몸무게를 가지고 있습니다. 주로 카메룬 남서부에 서식합니다. 골리앗 개구리는 고기를 얻으려는 사람들을 포함해 희귀종 특성상 야생동물 밀매업자들에게 인기가 많아 현재 심각한 멸종 위기에 처해 있습니다.